హరే కృష్ణ. హరే కృష్ణ అందరికీ. 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమానికి 8వ రోజు మీ అందరికీ కూడా ఇస్కాన్ మంగళూరు వారి తరపున స్వాగతం తెలియజేస్తూ ఉన్నాము. గత 7 రోజులుగా రోజుకొక అధ్యాయం చొప్పున అవగాహనం చేసుకోవడానికి పరిచయం చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నాము. నిన్నటి క్లాస్లో 7వ భగవద్గీత యథాతథంలోని 7వ అధ్యాయమైనటువంటి భగవద్ విజ్ఞానము అనేటువంటి ఆ అధ్యాయాన్ని చూడడం జరిగింది. దానినే జ్ఞాన విజ్ఞాన యోగము అని కూడా పిలుస్తాము. ఈ అధ్యాయంలో ముఖ్యంగా ఆ భగవంతుని యొక్క తత్వాన్ని గూర్చినటువంటి జ్ఞానము, ఆయన యొక్క స్వరూపము, మాయ, ఆ భగవంతుడు ఏ విధంగా ఈ సృష్టి అంతా కూడా వ్యాపించి ఉన్నాడు అనేటువంటి అంశాలు నిన్నటి అధ్యాయంలో చూడడం జరిగింది. అలాగే ఆ భగవంతునికి శరణజొచ్చటం మాత్రమే సరైనటువంటి భక్తి మార్గము అని, వారికి మాత్రమే ఆ భగవంతుని యొక్క కరుణ లభిస్తుంది అని, అలాగే పలు వేలాదిగా ఉండేటువంటి వారిలో ఈ ఒక్కరో మాత్రమే మోక్ష సిద్ధి కోసము ప్రయత్నాలు చేస్తారు అని, అటువంటి వారిలో కూడా ఏ ఒక్కరో ఆ భగవంతుని యథార్థంగా తెలుసుకోగలుగుతారు అని ఆయన తెలియచేయడం జరిగింది. అలాగే భూమి, నీరు, అగ్ని, గాలి, ఆకాశము, మనసు, బుద్ధి మరియు అహంకారము అనేటువంటి 8 విధాలుగా ఆ భగవంతుని యొక్క మాయాశక్తి విభజింపబడి ఉన్నది అని, దానినే అపర ప్రకృతి లేదా అపర శక్తి అని చెప్పడం జరిగింది. అలాగే ఆయన ఇంకా చెప్పారు, దీనికంటే మేలైనటువంటిది, ఉత్తమమైనటువంటిది మరొకటి ఉంది, అదే పరాప్రకృతి, పరాశక్తి, అదే భగవంతుని యొక్క చైతన్యము. ఇక ఈ రెండింటి అంటే పరాప్రకృతి అపర ప్రకృతుల యొక్క సంయోగం వలననే ఈ సృష్టి జరుగుతూ ఉంది అని, అలాగే ఇంకా ఆయన చెప్పడం జరిగింది, ఈ మణిహారంలో దారంలాగా ఆ భగవంతుడు విశ్వమంతా కూడా వ్యాపించి ఉన్నారు. అంటే ఏ విధంగా అయితే మణులన్నింటినీ కూడా లేదా ముత్యాల హారంలోని ముత్యాలన్నింటినీ కూడా దారము ఒక క్రమ పద్ధతిలో ఉంచుతూ ఉంటుందో, అదే మాదిరిగా ఈ సృష్టి అంతా కూడా క్రమ పద్ధతిలో ఉండడానికి ఆ భగవంతుడే కారణము అని, ఆయనపైనే ఆధారపడి ఉన్నది అని తెలియచేయడం జరిగింది. ఇంకా ఆయన ఆ భగవంతుని శరణుజొచ్చేటువంటి వారు, చొచ్చినటువంటి వారు అనేటువంటి వారిలో మూడులు, మానవాదములు, మాయలో పడి వివేకం కోల్పోయిన వాళ్ళు, రాక్షస భావాలు కలిగినటువంటి వారు ఆ భగవంతుణ్ణి ఎప్పుడూ కూడా శరణుజొచ్చరు అని, అలాగే మరొక 4 రకాలైనటువంటి పుణ్యాత్ములు అంటే ఆర్తులు, ఆపదలలో ఉన్నటువంటి వారు. అర్థార్థులు అంటే సిరి సంపదలను కోరుకునేటువంటి వారు, జిజ్ఞాసువులు, జ్ఞానులు అనేటువంటి 4 రకాలైనటువంటి వారు ఆ భగవంతుణ్ణి ఆరాధిస్తారు అని, అందులోనూ జ్ఞాని సర్వము వాసుదేవమయము అని తెలుసుకొని భక్తితో ఆయన్ని ఆరాధిస్తూ ఉంటుంటాడు, కనుక అతడు ఆ భగవంతునికి ఎంతో ప్రియమైన వాడు అని, అలాగే అనేక దేవతల రూపాలలో భగవంతుణ్ణి ఆరాధించేటువంటి భక్తులు ఆయా దేవతా స్వరూపంలో వాసుదేవుడు అనుగ్రహిస్తూ ఉన్నారని, దేవతలను ఆరాధించేటువంటి వారు దేవతాలోకాలను చేరుకోగా ఆ భగవంతుని ఆరాధించేటువంటి వారు ఆ భగవంతుని యొక్క ధామాన్ని చేరుకుంటారు అని, ఇక ఆ భగవంతుణ్ణి అయినటువంటి వాసుదేవుని అయినటువంటి కృష్ణ భగవానుల వారిని ఆశ్రయించి సమస్త జగత్తుకు, ఈ సృష్టిలో ఉండేటువంటి అంటే అన్ని లోకాలలో ఉండేటువంటి దేవతలకు, అన్ని యజ్ఞ పద్ధతులకు ఆ భగవంతుడే అధిపతిగా తెలుసుకున్నటువంటి వాళ్ళు బ్రహ్మ పదాన్ని పొందుతారు అంటూ నిన్నటి అధ్యాయంలో మనము కృష్ణ భగవానులు వారు అర్జునుడికి
బోధించినటువంటి ఆ బోధనలను వినడం జరిగింది. సో మరొక ముఖ్యమైనటువంటి అంశము 7వ అధ్యాయంలో అన్ని శ్లోకాలు కూడా కృష్ణ భగవానుల వారు ద్వారా చెప్పబడినటువంటి శ్లోకాలే. ఇక ఈరోజు మనము 8వ అధ్యాయము అయినటువంటి భగవత్ ప్రాప్తి అనేటువంటి అధ్యాయాన్ని మనము ఈరోజు చూడబోతూ ఉన్నాము. ఇక ఈ అధ్యాయాన్ని ప్రారంభించే ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధాకృష్ణ పాదాం సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామీతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्णा हरे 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 राम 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 हरे हरे. हरे कृष्ण. సో ఈరోజు మనము 8వ అధ్యాయము 8వ అయినటువంటి భగవత్ ప్రాప్తి, దీనినే అక్షర బ్రహ్మ యోగము అని కూడా పిలుస్తాము. ఆ అధ్యాయాన్ని చూడబోతున్నాము. ఈ అధ్యాయము ఏదైతే మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేస్తున్నామో అది శ్రీ ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా. హరే కృష్ణ. సో ఈ అధ్యాయములోని మొదటి శ్లోకము అర్జునుడు ఈ విధంగా అంటుంది. అర్జున ఉవాచ కిం తద్బ్రహ్మ కిమధ్యాత్మం కిం కర్మ పురుషోత్తమ అధిభూతం చ కిం ప్రోక్తం అధిదైవం కిముచ్యతే. అర్జునుడు ఈ విధంగా అంటూ ఉన్నాడు, ఓ ప్రభు, ఓ పురుషోత్తమ, బ్రహ్మం అంటే ఏమిటి, ఆత్మం అంటే ఏమిటి, కామ్య కర్మలు అంటే ఏమిటి, అధిభూతము ఏమిటి, అది దైవము ఎవరు, దయచేసి నాకు వివరించండి అని అడుగుతూ ఉన్నాడు. అలాగే ఇంకా అడుగుతూ ఉన్నాడు, అది యజ్ఞ కథం కోత్ర దేహేస్మిన్ మధుసూదన ప్రయాణ కాలే చ కథం జ్ఞేయోసి నియతాత్మాభిః. సో ఇంకా ఆయన అడుగుతూ ఉన్నాడు, ఓ మధుసూదన, యజ్ఞ ప్రభువు ఎవరు, ఏ విధంగా అతడు దేహంలో
నివసిస్తాడు. భక్తి సేవలో నిమగ్నమైన వాళ్ళు మరణ సమయంలో నిన్ను ఎలా తెలుసుకోగలరు అంటూ అర్జునుడు తను తెలుసుకోదలిసినటువంటి విషయాలని బ్రహ్మము అనగానేమి అనేటువంటి ప్రశ్నతో అర్జునుడు వివిధ రకాలైనటువంటి ప్రశ్నలను ఈ కృష్ణ భగవానుల వారిని అడగడము, దానికి ఆ భగవంతుడు ఈ అధ్యాయంలో సమాధానము చెప్పడం జరుగుతూ ఉంటుంది. హరే కృష్ణ. సో కృష్ణ భగవానుల వారు ఈ విధంగా సమాధానం చెప్పడం మొదలుపెట్టారు. శ్రీ భగవానువాచ అక్షరం బ్రహ్మ పరమం స్వభావోధ్యాత్మముచ్యతే భూత భావోద్భవకరో విసర్గ కర్మ సంజ్ఞితః. కృష్ణ భగవానుల వారు సమాధానం ఈ విధంగా చెప్తున్నారు. నాశన రహితుడు సర్వోత్తముడు అయిన జీవుడు బ్రహ్మము అనబడతాడు. అతని నిత్య స్వభావము అధ్యాత్మము అని చెప్తారు. సమస్త జీవుల భౌతిక దేహాల ఉత్పత్తికి కారణమైనటువంటి కార్యమే కర్మ, అదే సకామ కర్మని అంటారు అంటూ కృష్ణ భగవానుల వారు ఇక్కడ సమాధానం చెప్తూ ఉన్నారు. అర్జునుడు బ్రహ్మము అనగానేమి అనేటువంటి ప్రశ్నతో మొదలయ్యి ఆయన వివిధ రకాలైనటువంటి వాటిని గురించి తెలుసుకోవడానికి ప్రయత్నం చేయడం జరిగింది. సో అందులో ఆయన అడిగినటువంటి ప్రశ్నలు ఆత్మ అనగానేమి, కామ్యకర్మలు అనగానేమి, భౌతిక సృష్టి అంటే ఏమిటి, అలాగే దేవతలు ఎవరు, దయతో నాకు తెలియచేయండి అని అడిగాడు. అలాగే యజ్ఞ ప్రభువు ఎవరు, అతడు ఏ విధంగా ఈ దేహంలో నివసిస్తూ ఉంటాడు, భక్తి యోగం నందు నిలిచిన వారు మరణ సమయంలో నిన్ను ఏ విధంగా గుర్తుంచుకుంటారు అనేటువంటి ప్రశ్నలను అడగడం జరిగింది. సో సాధారణంగా యజ్ఞ ప్రభువు అనేటువంటి పదము ఇంద్రుడికి కానీ ఆ విష్ణువుకి కానీ సూచించడం జరుగుతూ ఉంటుంది. విష్ణువు బ్రహ్మ రుద్రాది ప్రధానమైనటువంటి దేవతలలో ముఖ్యుడు కాగా, ఇక ఇంద్రుడేమో ఆ కార్యనిర్వాహక దేవతలలో ముఖ్యుడు. కనుకనే ఆ విష్ణువు మరియు ఇంద్రుడు ఇరువురును కూడా యజ్ఞాల చేత పూజించబడేవారు అని చెప్తూ ఉంటుంటారు. మరి ఇక్కడ ఎవరు వాస్తవ యజ్ఞాలకు ప్రభువు అని, మరియు ఏ విధంగా ఆ భగవానుడు జీవి యొక్క దేహంలో నివసించి ఉంటున్నాడు అనేటువంటిది అర్జునుడి యొక్క ప్రశ్న. సో దానికి ఇక్కడ ఆ కృష్ణ భగవానుల వారి యొక్క సమాధానం చెప్తూ ఉన్నారు. నాశన రహితము అలాగే దివ్యము అయినటువంటి జీవుడు ఎవరైతే ఉన్నారో ఆ జీవుడినే బ్రహ్మము అని అనబడుతుంది అర్జున అని చెప్తున్నారు. అంటే బ్రహ్మము అంటే ఆ నాశన రహితము అయ్యేటువంటిది, శాశ్వతము అయి ఉన్నది అని చెప్తున్నారు. ఇక ఆ బ్రహ్మము అనేటువంటి ఇంతకుముందే చెప్పుకున్నాం, ఆత్మ అనేటువంటి జీవుడు అది ఎప్పుడు కూడా శాశ్వతంగా ఉండేటువంటి ఇది. ఎందుకంటే మార్పు లేనటువంటిది కనుక దానిని మనము ఆ నాశన రహితముగా ఉండేటువంటి, శాశ్వతమై ఉన్నటువంటి సహజ, ఎప్పటికీ మారకుండా ఉండేటువంటి సహజ స్థితిలో ఉండేటువంటి దానిని ఆ బ్రహ్మము అని అంటున్నారు. ఆ బ్రహ్మము యొక్క నిత్య స్వభావం ఏదైతే ఉందో అది అధ్యాత్మము అని. ఇక సమస్త జీవులు భౌతిక దేహాల ఉత్పత్తికి కారణమైనటువంటి కార్యమే అంటే సకామ కర్మలు. ఈ కర్మలు ఏవైతే ఉన్నాయో ఈ కర్మలను మనము ఆచరించడం ద్వారా నెక్స్ట్ మరలా మనకి జన్మ లభించడము, దానికి సంబంధించినటువంటి దేహాన్ని పొందడం జరుగుతూ ఉంటుంటుంది. సో కనుక ఆ సమస్త జీవుల యొక్క భౌతిక దేహాల ఉత్పత్తికి కారణమైనటువంటి కార్యమే కర్మ, సకామ కర్మ అని చెప్తూ ఉన్నారు. హరే కృష్ణ మాతాజీ. లాస్ట్కి మారుస్తానులేండి నేమ్, అది ఇక ఉండనండి, ఇప్పుడు వీలు కాదు, ఇక పెట్టేసేయండి, ఏం కాదు, నేను తర్వాత మార్చేస్తాను. హరే కృష్ణ.
చాప్టర్ 7 అని వచ్చినట్టుంది, పర్వాలేదు, మారుస్తాను లాస్ట్ లో అయిపోయినాక, క్లాస్ అయినాక మారుస్తాను. సో ఇంకా ఆయన అర్జునుడు అడిగినటువంటి దానికి సమాధానాలు ఇక్కడ చెప్తూ ఉన్నారు. బ్రహ్మము అంటే నాశనరహితము దివ్యము అయినటువంటి జీవుడిని బ్రహ్మము అని, ఆధ్యాత్మం అంటే ఆ జీవుని యొక్క నిత్య స్వభావము, కర్మ అంటే మనం చేసేటువంటి మనం చేసినటువంటి వివిధ రకాలైనటువంటి పనుల ద్వారా అంటే నెక్స్ట్ జన్మకు సిద్ధమవుతూ ఉంటుంది. అంటే దేహోద్భవానికి సంబంధించినటువంటి ఆ కార్యాలు ఏవైతే ఉన్నాయో అది కర్మ అని. అలాగే భౌతిక ప్రకృతి అంటే ఈ భౌతిక అధిభూతము అనేటువంటిది భౌతికమైనటువంటి జగత్, ఈ భౌతికమైనటువంటి ప్రకృతి ఏదైతే ఉందో దానిని అధిభూతము అని. అలాగే ఇక ఈ సర్వ దేవతలతో కూడి ఉన్నటువంటి ఆ విశ్వరూపము ఏదైతే ఉందో అది దైవము అని పిలువబడుతుంది. అలాగే ప్రతి జీవి యొక్క లోనూ వ్యాపించి ఉన్నటువంటి భగవంతుడు, ఆ పరమాత్ముడే యజ్ఞము అని, అంటే యజ్ఞ ప్రభువు అని. మరి ఆ యజ్ఞ ప్రభువు లేదా యజ్ఞము ఎక్కడ నివసిస్తూ ఉన్నారు అనేటువంటి దానికి ఆయన యొక్క సమాధానము ప్రతి జీవి యొక్క హృదయంలోనూ ఉంటున్నారు అని. అలాగే మరణ సమయంలో ఆ భగవంతుణ్ణి ఎలా స్మరించాలి అనేటువంటిది కూడా అర్జునుడు అడిగినటువంటి మరొక ప్రశ్న. సో ఆ మరణ సమయంలో కృష్ణ భగవానుల వారిని గుర్తుంచుకోవడానికి మనము జీవిత కాలము అభ్యాసం చేయడం ద్వారా అది సాధ్యమవుతుంది, అంటే సాధనము చేయడం ద్వారానే అది సాధ్యమవుతూ ఉంటుంది అని ఆయన చెప్పడం జరిగింది. అంటే ఈ భౌతిక ప్రకృతి ఏదైతే ఉందో అది నిరంతరం కూడా మార్పు చెందుతూ ఉండేటువంటిది. మరి ఆ మార్పు చెందేటువంటి భౌతిక ప్రకృతియే అధిభూతము అని చెప్పబడుతుంది, లేదా భౌతిక జగత్ అని చెప్పబడుతుంది. ఎందుకంటే ఈ భౌతిక ప్రకృతిలో దేహాలు అంటే ఇక్కడ సాధారణంగా పుట్టుక, పెరుగుట, కొంతకాలం నివసించి ఉండటము, తర్వాత ఇతర దేహాలను ఉత్పత్తి చేయడము, శిథిలమగడము, చివరికి నశించిపోవడము అనేటువంటివి ఈ 6 విధాలైనటువంటి మార్పులు మన భౌతిక దేహంలో జరుగుతూ ఉంటాయని చెప్తారు. అంతే కదా, ఈ దేహము పుడుతుంది అంటాం, ఆ తర్వాత పెరుగుతూ ఉంటుంది, క్రమక్రమంగా పెరుగుతూ వస్తూ ఉంటుంది, ఆ తర్వాత కొంతకాలం నిలిచి ఉంటుంది, ఆ తర్వాత ఇతర తనకు సంబంధించినటువంటి జీవులను ఉత్పత్తి చేస్తూ ఉంటుంది, తర్వాత మరలా క్షీణించిపోవడం జరుగుతూ ఉంటుంది, చివరికి ఈ దేహం ఏదైతే ఉందో అది నశించిపోయేటువంటిది. అది ఈ భౌతికమైనటువంటి ప్రకృతి, అధిభూతం అనేటువంటిది. అలా ఈ భౌతిక ప్రకృతి అధిభూతము అనేటువంటిది కొంత సమయం వరకు మాత్రమే నిలిచి ఉంటుంది, ఆ తర్వాత మరలా అది లయమైపోవడము జరుగుతూ ఉంటుంది. సో ఇక అది దైవము అనేటువంటిది ఏదైతే ఉందో, అంటే ఇక్కడ సమస్త దేవతలను మరియు సమస్త లోకాలను తన యందే కలిగి ఉన్నటువంటి ఆ కృష్ణ భగవానుల వారి యొక్క విశ్వరూపము ఏదైతే ఉందో అది దైవము అని పిలువబడుతుంది అంటుంటారు. అంటే ఇక్కడ దేహమునందు ఆత్మతో పాటుగా కృష్ణ భగవానుల వారు కూడా ఉంటారు. ఆ కృష్ణ భగవానుల వారి యొక్క ప్రాతినిధ్యమే పరమాత్మ, ఆ పరమాత్ముడే అది యజ్ఞము అని చెప్పబడుతూ ఉన్నటువంటిది. అలాగే అది యజ్ఞం ఎక్కడ అంటే ప్రతి జీవుని యొక్క హృదయంలో ఉంటున్నారు. సో ఇక ఆ భగవంతుణ్ణి మనము స్మరించాలి అంటే నిత్యము అభ్యాసం చేస్తూ ఉండాలి అనేటువంటిది చెప్తున్నారు. అలాగే ఇక ఆ కృష్ణ భగవానుల వారు ఇక్కడ చెప్తూ ఉన్నారు, అంతకాలే చ మామేవ స్మరన్ ముక్త్వా కలేవరం య ప్రయాతి సమద్భావం యాతి నాస్త్యత్ర సంశయః అని చెప్తున్నారు. జీవిత చివరి సమయంలో కేవలము నన్నే స్మరిస్తూ శరీరాన్ని విడిచేవాడు ఎవడైనా శీఘ్రమే నా భావాన్ని పొందుతాడు, ఇందులో ఎటువంటి సందేహము లేదు అర్జున అంటూ చెప్తూ ఉన్నారు. అంటే ఇక్కడ
ఆ కృష్ణ భక్తి భావన యొక్క ప్రాముఖ్యతని ఈ శ్లోకంలో తెలియచేస్తూ ఉంది. అంటే భక్తి యోగం యొక్క ప్రాముఖ్యతను ఈ శ్లోకంలో మనము తెలుసుకుంటూ ఉన్నాం. ఎందుకంటే ఆ కృష్ణ భక్తి భావనలో నిలిచి దేహం త్యాగం చేసేవాడు శీఘ్రమే ఆ భగవంతుని యొక్క ధామాన్ని పొందగలుగుతాడు అని చెప్తున్నారు. ఎందుకంటే ఆ దేవాది దేవుడు పవిత్రులందరిలో కూడా పరమ పవిత్రుడైనటువంటి వాడు కనుక తప్పక ఆయనని స్మరించేటువంటి వారిని ఈ భవబంధనాల నుండి ముక్తి పొందించగలిగేటువంటి వాడు. సో అది ఆయన ఇక్కడ చెప్తూ ఉన్నారు, ఇందులో ఎటువంటి సందేహం లేదు. అంటే నిరంతరం కూడా ఆ భగవంతుని యొక్క నామాలను మనము ఈ కలియుగంలో మనకు ఉన్నటువంటి అవకాశం హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ నిరంతరము ఆ భగవంతుని యొక్క నామాలను మనం స్మరణ చేస్తూ ఉన్నట్లయితే అంత్యకాలంలో కూడా భగవంతుని మనం గుర్తు పెట్టుకోగలుగుతాము. తద్వారా ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకునేటువంటి అవకాశం ఉంటుంది అని చెప్తున్నారు. మరి ఇంకా ఆయన చెప్తూ ఉన్నారు, మరణ సమయంలో మనం ఏ భావనతో ఉంటామో ఆ భావానికి అనుకూలమైనటువంటి దేహాన్ని తరువాత జన్మలో పొందడం జరుగుతూ ఉంటుంది అనేటువంటి విషయాన్ని ఇక్కడ ఆయన తెలియచేస్తున్నారు. యం యం వాపి స్మరన్ భావం త్యజంత్యతే కలేవరం తం తమేవైతి కౌంతేయ సదా తద్భావభావితః. ఓ కౌంతేయ, మనిషి మరణ సమయంలో ఏ భావాలను స్మరిస్తూ శరీరాన్ని వదులుతాడో ఆ భావాలకు తగిన స్థితిని పొందుతాడు అంటూ చెప్తూ ఉన్నారు ఆయన. అంటే దేహాన్ని త్యజించే సమయంలో మానవుడు ఏ భావాల్లో ఉంటూ ఉంటారో అదే భావాన్ని అతడు నిశ్చయంగా పొందుతూ ఉంటుంటారు అని చెప్తున్నారు. అంటే ఇక్కడ ఆ అతి క్లిష్టమైనటువంటి మరణ సమయంలో మానవులు తన యొక్క భావాన్ని మార్చుకునేటువంటి విధానాన్ని ఇక్కడ తెలియచేస్తున్నారు. ఎందుకంటే ఆ మరణ సమయంలో ఆ జీవితాంతం కూడా కృష్ణ భగవాన్ని తలుచుతూ శరీరం విడిచేటువంటి వాడు ఖచ్చితంగా భగవాన్ యొక్క దివ్యధామాన్ని పొందుతాడు. కానీ ఆ కృష్ణుడికి అన్యమైన దానిని చింతించేటువంటి వారు కూడా అదే స్థితిని పొందుతారు అనేటువంటిది సరైనది కాదు అని ఈ శ్లోకంలో తెలియచేస్తూ ఉన్నారు ఆయన. సో కాబట్టి ఆ భగవంతుణ్ణి చేరుకోవాలంటే ఖచ్చితంగా ఆ భగవంతుణ్ణి స్మరిస్తూ ఉన్నటువంటి వారు మాత్రమే ఆ అంత్యకాలంలో శ్రీకృష్ణుని స్మరించేటువంటి వారు మాత్రమే ఆ భగవంతుని యొక్క ధామాన్ని చేరుకోగలుగుతారు అని చెప్తూ ఉన్నారు. సో ఇక్కడ అంత్యకాలంలో ఏ భావనతో ఉంటే దానికి అనుకూలమైనటువంటి దేహాన్ని పొందుతారు అనేటువంటి దానికి ఇక్కడ ఉదాహరణగా ఆ భరత మహారాజుని తీసుకున్నట్లయితే అతడు చాలా సంవత్సరాల కాలం పాటు తన రాజ్యంని పరిపాలిస్తూ చాలా సుఖశాంతులతో తన రాజ్యంలో ఉండేటువంటి ప్రజలంతా కూడా అంటే ఉండే విధంగా పరిపాలించినటువంటి వాడు. ఎంతో భాగవోత్తముడు అని చెప్తాడు, భక్తి భావనలో ఉన్నటువంటి వాడు అని చెప్పబడేటువంటి. మరి అలాంటి భక్తి భావనలో ఉండుకుంటూ ఆయన ఇక ఒకానొక సమయం తర్వాత ఆ గృహస్థ ధర్మాన్ని వదిలేసి ఇక వానప్రస్థాశ్రమానికి వెళ్తాడు. అక్కడికి వెళ్ళి ఆ చక్ర నదిలో స్నానం చేస్తూ నిరంతరము అక్కడ ఒక ఆశ్రమాన్ని ఏర్పాటు చేసుకుని ఆ ఆశ్రమంలో ఉంటూ ఆ అడవి ప్రాంతంలో ఆశ్రమంలో ఉంటూ ఆ చక్ర నదిలో స్నానం చేస్తూ నిరంతరము కూడా భగవంతుని ధ్యాసలో ఉండేటువంటి వాడుగా ఉంటుంటాడు. కానీ అలా ఉంటున్నటువంటి సమయంలో ఒకసారి ఆ చక్ర నదిలో స్నానం చేసి ఆ నది ఒడ్డున కూర్చుని ఆయన ధ్యానం చేసుకుంటున్నటువంటి సమయంలో ఒక నిండు శూలాలుగా ఉండేటువంటి నిండు గర్భవతిగా ఉన్నటువంటి ఒక జింక అక్కడ ఆ నదిలో నీళ్లు తాగుతూ ఉంటుంటుంది. ఆ సమయంలో సింహపు గర్జన వినిపిస్తుంది. దానికి భయపడిపోయినటువంటి ఆ జింక ఆ నీటిలోకి దూకి అవతల ఒడ్డుకు చేరుకోవడానికి ప్రయత్నం చేస్తుంది. ఆ సమయంలో
ఆ గర్భంలో ఉండేటువంటి శిశువు బయటపడుతుంది. అవతల ఒడ్డుకు చేరుకోవడానికి ప్రయత్నం చేసినటువంటి ఆ జింక ఆయాసంతో అది అవతలకు వెళ్ళి మరణిస్తుంది. ఆ సమయంలో ఆ జింక పిల్లని కాపాడి దాన్ని పెంచుతూ వస్తాడు ఈ భరత మహారాజు. ఆ తర్వాత ఆయన ఇక ఎప్పుడు కూడా దానితోనే ఉంటూ ఆ విధంగా ఉంటూ ఇక ఈ భక్తి భావనలు కొంత వదిలివేయడం జరిగి, అంటే ఈ హరినామ సంకీర్తనం దాన్ని కొంత వదిలేసి నిరంతరం కూడా ఆ జింకతోనే ఉంటుంటాడు. ఇక చివరి సమయంలో అది ఎటో వెళ్ళిపోతుంది. ఇక ఆయన దేహాన్ని వదిలేటువంటి సమయంలో ఆయన జింక ఏమైపోతుందో అనేటువంటి భావనతో ఆ జింకను గురించే తలుసుకుంటూ దేహాన్ని వదిలేస్తాడు. తర్వాత జన్మలో అతడు ఆ భరత మహారాజు ఆ జింక దేహాన్ని పొందినాడు అని చెప్తారు. మరలా ఆ జింక దేహంలో ఉన్నటువంటి, ఇక్కడ మనకి ఇంకా కృష్ణ భగవానుల వారు అంతకుముందు ఉన్నటువంటి దానిలో చెప్పారు, భక్తి భావనలో ఏ మాత్రము ప్రయత్నం చేసినా అది ఎటువంటి వృధా కాదు అని చెప్తారు. అయితే ఆ జింక మరలా అడవిలో ఉన్నప్పుడు కొంత సమయం తర్వాత దానికి గత జన్మలు జ్ఞప్తికి వస్తాయి. అప్పుడు అయ్యో నేను ఇలా చేయడం వల్ల నాకు ఇది జరిగిందే అని మరలా తన ఇంత ముందున్నటువంటి ఆశ్రమ ప్రదేశానికి వెళ్ళి మొదట కొంతకాలం ఎండుటాకులను మాత్రమే తింటూ ఆ తర్వాత ఆహార పానీయాలను మానివేసి ఆ దేహాన్ని త్యజించి నెక్స్ట్ జన్మలో జడభరతుడుగా, అంటే ఇక దేనిపైన కూడా మమకారం లేకుండా ఉండేటువంటి ఒక జడభరతుడిగా జన్మ తీసుకొని ఆ జన్మలో ముక్తి పొందారు అని చెప్తారు. ఆ విధంగా మనము అంత్యకాలంలో ఏ భావనతో ఉంటామో ఆ భావానికి అనుకూలమైనటువంటి దేహాన్ని పొందడం జరుగుతూ ఉంటుంది అని చెప్తూ ఉంటుంటారు. సో అందుకే మనము పెద్దలు చెప్పేటప్పుడు ఎవరైనా చనిపోతూ ఉన్నారు అనేటువంటి పరిస్థితుల్లో వస్తే వాళ్ళకి తులసి దళం వేయడం, తర్వాత ఫోటో చూపించి నారాయణుడిని పేరు చెప్పించడానికి ప్రయత్నం చేస్తూ ఉంటుంటారు. అవి జరుగుతాయి. కానీ ఒక్కొక్కసారి అది పలికేటువంటి స్థితిలో కూడా ఉండం చివరి సమయాలలో. సో అందుకని నిరంతరం మంచిగా ఉన్నప్పుడే ఆ భగవంతుని యొక్క నామాలను నిరంతరం జపం చేయడం ద్వారా మనం ఆ భగవంతుడిని అంత్యకాలంలో గుర్తుంచుకునేటువంటి అవకాశం ఉంటుంది అని చెప్పారు. సో ఇంకా ఆయన మన యొక్క విద్యుక్త ధర్మాన్ని పాటించమని మరలా చెప్తూ ఉన్నారు. ఎందుకంటే ఏ భావనతో ఉంటే దానికి అనుకూలమైనటువంటి దేహాన్ని పొందుతారు కనుక ఓ అర్జున, అందువల్ల నిరంతరము నన్నే స్మరిస్తూ అదే సమయంలో నీ కర్తవ్యమైనటువంటి యుద్ధం చెయ్యవయ్యా, నీ కర్మలను నాకు సమర్పించి మనసు బుద్ధిని నాయందే నిలిపితే నీవు సందేహం లేకుండా నన్నే పొందుతావు అంటూ ఆయన యొక్క విద్యుక్త ధర్మాన్ని మరలా ఆ అర్జునుడికి గుర్తు చేస్తూ ఉన్నారు కృష్ణ భగవానుల వారు. ఇంకా ఆయన చెప్తూ ఉన్నారు, ఓ పార్థ, మనసును ఎల్లప్పుడూ నా నామస్మరణలోనే నిలిపి మార్గము నుండి తప్పుకోక నన్ను దేవదేవునిగా ధ్యానించేవాడు ఖచ్చితంగా నన్ను చేరుకుంటాడు అని ఆ భగవంతుణ్ణి యథార్థంగా ఎరిగి ఆయన్ని స్మరిస్తూ ఉండేటువంటి వాడు, అంటే మనసును ఎల్లప్పుడూ ఆ భగవంతుని యొక్క స్మరణ యందే నియుక్తమై చేసినటువంటి వాడు ఈ మాత్రం కూడా మార్గం తప్పకుండా ఆ భగవంతుణ్ణి దేవాది దేవుడిగా ధ్యానం చేసేటువంటి వాడు ఖచ్చితంగా ఆ భగవంతుణ్ణి చేరుకుంటారు అని చెప్తున్నారు. సో కాబట్టి మరి మన ఈ మృత్యువు అనేటువంటిది మనకి ఒక అకస్మాత్తుగా వచ్చేటువంటి పరీక్ష అని చెప్తూ ఉంటుంటారు. మరి ఆ పరీక్షని ఎదుర్కోవడానికి మనము ఎప్పుడు మరి సిద్ధం కావాలంటే ఎప్పటిదాకా వెయిట్ చేయాల్సింది, ఎందుకంటే ఎప్పుడు వస్తుందో ఎలా వస్తుందో తెలియదు కనుక ఇప్పుడే మనము ఆ పరీక్షకి సిద్ధం కావాలి అని చెప్తారు. మరి ఏంటి ఆ పరీక్ష రాయడానికి కావలసినటువంటి సిలబస్ అంటే ఆ భగవంతుడు, ఆ భగవంతుని యొక్క లీలలు, ఆ భగవంతుని యొక్క తత్వముని తెలుసుకోగలుగుతాం. ఇక మరి ఎలా సిద్ధం అవ్వాలి మనము ఆ జనన మరణ చక్రాల నుండి అధిగమించడానికి మనం ఎలా సిద్ధం అవ్వాలి అని చూస్తే ఆ భగవంతుని యొక్క నామాలను జపించడము, భగవద్గీతను చదవడము, భక్తుల యొక్క సాంగత్యంలో ఉండడము. అందుకే వచ్చి మీరు కొంచెం డిస్కషన్ చేయండి భక్తి గురించి అని చెప్తూ ఉన్నాం. సో భక్తుల యొక్క సాంగత్వం ఉండడము, అలాగే ఆ భగవంతునికి సేవ చేయడము, భక్తుల యొక్క గురువులకు సేవలు చేసుకునేటువంటిది. సో మరి ఆ పరీక్ష ఏ సమయంలోనైనా రావచ్చు కనుక ఆ ఫలితం మనం
ఆ విధంగా ప్రిపేర్ అయినట్లయితే ఫలితం మనము ఆ భగవంతుని యొక్క ధామాన్ని చేరుకుంటాము. ఆ పంజరంలో ఈ దేహంలో ఉండేటువంటి ఆ ఆత్మ తన యొక్క గమ్యమైనటువంటి ముక్తిని పొందుతూ ఉంటుంది అని చెప్తుంటాడు. మరి ఎలా స్మరించాలి ఆ భగవంతుణ్ణి అంటే ఆయన చెప్తూ ఉన్నారు. కవిం పురాణ మనుషాసితారం అనోరణీయాంస మనుస్మరేద్ యః సర్వస్య దాతారమచింత్య రూపం ఆదిత్యవర్ణం తమస పరస్తాత్. సర్వము తెలిసిన వాడుగను, అతి ప్రాచీనుడుగను, నియంత్రించు వాడుగను, సూక్ష్మము కంటే సూక్ష్మమైన వాడుగను, అన్నింటినీ పోషించగలవాడుగను, అన్ని భౌతిక భావనలకు అతీతుడుగను మనిషి ఆ పరమ పురుషుణ్ణి ధ్యానించాలి. మరి ఆయన్నే స్మరించమని అంటున్నారు కదా. ఎల్లవేళలా నా నా స్మరణ యందే నియుక్తం చేసి మనసుని నియుక్తం చేయి అర్జున. అలా చేయడం వల్ల మార్గం తప్పకుండా చేయడం వల్ల నన్నే తప్పక చేరుతారు అని అన్నారు కదా. మరి ఎలా భగవంతుడిని స్మరించాలి అంటే చెప్తున్నారు, ఆ భగవంతుడు సర్వము తెలిసినటువంటి వాడుగాను, ఆయనే అతి ప్రాచీనుడు సనాతనుడుగాను, ఈ అన్నింటినీ కూడా నియంత్రించగలిగేటువంటి వాడు, సూక్ష్మము కంటే సూక్ష్మమైనటువంటి వాడు, ప్రతి దానిలో కూడా వ్యాపించగలిగేటువంటి వాడుగాను, అన్నింటినీ పోషించి రక్షించుతున్నటువంటి వాడు, ఈ భౌతిక భావనలకు అతీతుడు, ఊహాతీతుడుగాను, మరియు ఎల్లప్పుడూ రూప సహితుడు, శ్యామ సుందరుడుగాను ఆ పరమ పురుషుణ్ణి ధ్యానించాలి అని చెప్తున్నారు. అలాగే ఇంకా చెప్తున్నారు, ఆ భగవంతుడు సూర్యుడులా ప్రకాశించేవాడు, మరియు ఈ భౌతిక స్వభావానికి అతీతంగా దివ్యమైన వాడు అంటూ తెలియచేస్తూ ఉన్నారు. మరి ఆ భగవంతుణ్ణి ఎలా పొందాలి అనేటువంటి దాన్ని కూడా ఇక్కడ తెలియచేస్తూ ఉన్నారు ఆయన. ఓ పార్త, క్రమము తప్పకుండా నన్ను నిరంతరము స్మరించువానికి అతని స్థిరమైనటువంటి భక్తి సేవ కారణంగా నేను సులభంగా లభిస్తాను. అంటే ఆ భగవంతుణ్ణి మనకు ఎలా లభిస్తాడు అంటే భక్తి ద్వారా మాత్రమే. అంటే ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారిని భక్తి యోగం ద్వారాతో, ఆ భక్తి యోగంతో సేవించడం ద్వారా ఆ శుద్ధ భక్తులు ఆ పరమగమ్యమైనటువంటి భగవద్ధామాన్ని చేరుకుంటారు. కాబట్టి ఇక్కడ చెప్పడం అంటే ఆ భగవంతుణ్ణి భక్తి యోగం ద్వారా సేవించడమే శుద్ధ భక్తుల యొక్క పరమగమ్యము అని ఈ శ్లోకము మనకి తెలియచేస్తుంది. కనుక ఆ భగవంతుణ్ణి నిరంతరము సేవిస్తూ ఉన్నట్లయితే, స్మరిస్తూ ఉన్నట్లయితే ఖచ్చితంగా ఆ భగవంతుని యొక్క లోకానికి చేరుకోగలుగుతాము అని చెప్తూ ఉన్నారు. ఆ భగవంతుడు చాలా సులభంగా లభిస్తాడు అనేటువంటి దానికి ఇక్కడ మనం ఒక ఉదాహరణగా తీసుకున్నట్లయితే కుచేలుడు, ఆయన యొక్క చిన్ననాటి స్నేహితుడు, వీరిద్దరూ కూడా శ్రీకృష్ణ భగవానుల వారు, కుచేలుడు ఆ సాందీపుని యొక్క ఆశ్రమంలో ఇద్దరు కలిసి చదువుకున్నటువంటి, అంటే విద్యలను అభ్యసించినటువంటి వారు గురు ఆశ్రమంలో. ఆ తర్వాత కృష్ణ భగవానుల వారు తన వసుదేవుని దగ్గరికి వెళ్ళడము, అక్కడ రాజ్యాన్ని పరిపాలిస్తూ రాజుగా ఉంటాడు. ఈయన ఈ కుచేలుడు మాత్రం సుదాముడు, ఆ కుచేలుడు తన బ్రాహ్మణ వృత్తిని నిర్వర్తిస్తూ చాలా పేదవాడిగా, అనేక మంది, అంటే ఆయనకి వివాహం అవుతుంది, అనేక మంది సంతానం ఉంటారు, కానీ ఆ పిల్లలను పోషించుకోవడం కూడా కష్టంగా ఉన్నటువంటి స్థితిలో కూడా ఆయన ఎటువంటి వాటిపైన వ్యామోహం చెందకుండా ఆ విధంగా భగవంతుని యొక్క ధ్యాసలోనే ఉంటుంటాడు. అయితే పిల్లల యొక్క ఆకలి బాధలను భరించలేక ఆయన యొక్క భార్య అంటుంది, మీ స్నేహితుడు ఆ రాజుగా ఉన్నారు కదా, మరి అతన్ని ఆశ్రయించినట్లయితే, ఆయన చేరి మీరు అడిగినట్లయితే మనకి సంపదిస్తారు. మన కోసం కాకపోయినా మన పిల్లల పోషణ కోసమైనా మీరు ఆయన దగ్గరికి వెళ్ళవచ్చు కదా అంటే, మొదట ఆయనకి ఇష్టం ఉండదు. కానీ ఆ వంకతోనైనా, అంటే సంపదల కోసం కాకపోయినా ఆ వంకతోనైనా ఆ భగవంతుడిని, తన చిన్ననాటి స్నేహితుడిని చూడవచ్చు అనేటువంటి ఉద్దేశంతో సరే వెళ్తాను, ఏమున్నాయి ఇంట్లో అంటే ఏమీ లేవు, ఏవో పాతవి కొన్ని ఒక 2 పిరికెళ్ళు అటుకులు ఉన్నవి అంటే ఆ అటుకులు ఆమె ఇస్తుంది. తన యొక్క కండువాలో మూట కట్టుకొని వెళ్తాడు. అక్కడికి
వెళ్ళిన తర్వాత అక్కడ చూస్తే అంతా కూడా అంతఃపురంలో ఆ భగవంతుడి యొక్క అందరు రాణులకు అంతఃపురాలు, వివిధ రకాలైనటువంటి అంతఃపురాలు ఉన్నాయి. అక్కడ చూసి ఆ గేట్ దగ్గరికి వెళ్ళగానే నేను కృష్ణ వారి యొక్క చిన్ననాటి స్నేహితుడిని ఆయన కలవడానికి వచ్చానంటే, అంతలోపునే కృష్ణ భగవాను చూసి ఆయన్ని రుక్మిణి మాత మందిరంలో ఉంటారట, రమ్మంటాడు. అప్పుడు ఆయన సాదరంగా ఆయనకి స్వాగతం పలికి అతిథి మర్యాదలన్నీ కూడా చేస్తాడు. ఆ రోజు ఆయన యొక్క శయ్యపైనే నిద్రిస్తాడు ఈ సుధాముడు ఉండి. ఇక అలా ఆ అతిథి మర్యాదలు అయిన తర్వాత ఆయనకి అన్ని అయిన తర్వాత, మిత్రమా నా కోసం ఏం తెచ్చావు అంటే, ఆ అటుకులు కదా, ఎప్పుడో పాతవి ఉన్నటువంటి అటుకులు, అవి ఇవ్వడానికి భయపడుతూ ఉంటుంటారు, సిగ్గుపడుతూ దాచుకుంటుంటాడు. కానీ కృష్ణ భగవానుల వారికి తెలుసు కదా, సో నాకు తెచ్చావు, నా కోసం ఏదో తెచ్చి ఉంటావు నాకు ప్రియమైనవి అని ఆ కండువ తీసి ఆ అటుకులు బుక్కుతాడు. ఒక బుక్కెడు బుక్కగానే ఆ రుక్మిణి మాత ఆపుతుంది. ఇక రెండో తీసుకోబోతే ఆపుతుంది. ఇక చాలు, నువ్వు ఒక్క బుక్కడు పిడికెడు అటుకులు తీసుకున్నందుకే నీ మిత్రుడికి కావలసినటువంటి సంపదలను సమకూర్చావు, మరలా ఇంకా అయితే చాలా ఎక్కువగా అవుతుంది అని ఆపేస్తుందట. ఇక వాటర్ తీసుకుందని ఆపేస్తుంది. ఆ తర్వాత మర్నాడు ఆయన ఇక తన మిత్రుడిని ఏమీ అడగకుండా వెళ్ళిపోతాడు. ఇంటికి వెళ్ళి ఆ ఊరికి వెళ్ళిన తర్వాత తన యొక్క ఇల్లు అక్కడ చూస్తే సుందరమైనటువంటి భవనం ఉంది, తన ఇల్లు లేదు. లేకపోతే ఇంకా ముందుకు వెళ్ళిపోతుంటాడు. అంతలోకి ఆయన భార్య వచ్చి, ఏమండి ఎక్కడికి వెళ్తున్నారు, ఇది మన విల్లే అని తీసుకొని ఇంట్లోకి తీసుకెళ్ళి ఇది మీ మిత్రుడు అయినటువంటి భగవంతుడైనటువంటి కృష్ణుడి యొక్క అనుగ్రహం ద్వారా మనకంతా, ఆమెంతా కూడా బాగా నగలు అన్ని వేసుకుని ఉంటుంది. సో ఆ విధంగా భగవంతుడి యొక్క అనుగ్రహం చాలా సులభంగా, ఆ భగవంతుడి యొక్క అనుగ్రహం లభిస్తుంది అనేటువంటి దానికి సుధాముడు ఉదాహరణగా తీసుకోవచ్చు, కుచేలుడిని. ఇంకా అనేకమైనటువంటి ఉదాహరణలు ఉన్నాయి భాగవతంలో, ఇక్కడ ఇది మనం తీసుకోవచ్చు. సో ఆయన ఏమీ అడగకపోయినా, అంటే నిన్న కూడా ఆయన అంతకుముందు మనకు చెప్తారు, ఇప్పుడు వచ్చేటువంటి నా భక్తులకు ఏది కావాల్సిందో దాన్ని నేను సమకూరుస్తాను, వారికి ఉన్నటువంటి దాన్ని నేను రక్షిస్తాను అని చెప్తూ ఉంటుంటారు. సో అదే మాదిరిగా ఇక్కడ చేయడం జరిగింది ఆ భగవంతుడు. సో ఇంకా మరి భగవంతుడిని ఎందుకు పొందాలి అనేటువంటి విషయాన్ని చూసినట్లయితే ఆయన చెప్తున్నారు, మాముపేత్య పునర్జన్మ దుఃఖాలయమశాశ్వతం నాప్నువంతి మహాత్మానః సంసిద్ధిం పరమాం గతాః. భక్తి యోగులైన మహాత్ములు నన్ను పొందిన తర్వాత అత్యున్నత పరిపూర్ణతను పొందుతారు. కావున దుఃఖాలతో నిండిన ఈ తాత్కాలిక ప్రపంచానికి ఎప్పటికీ తిరిగి రారు. ఎవరైతే ఆ భగవంతుని యొక్క ధామాన్ని చేరుకుంటూ ఉంటారో, ఆ భగవంతుని యొక్క ధామాన్ని చేరుకున్నటువంటి మరి వారు సాధారణమైనటువంటి వారు కాదు, మహాత్ములు అయితేనే అక్కడికి చేరుకోవడం జరుగుతూ ఉంటుంది. అటువంటి మహాత్ములు ఇక ఆ భగవంతుని యొక్క సాంగత్యంలో ఉండడం వల్ల, అది ఆ భగవంతుని యొక్క ధామమైనటువంటి అవ్యక్తము, అక్షరము, పరమగతి అయినటువంటి ఆ ధామాన్ని చేరుకున్నటువంటి వారు ఇంకా అత్యున్నతమైనటువంటి పరిపూర్ణతను వారు పొందుతారు. కనుక ఇక ఈ దుఃఖాలయానికి, అశాశ్వతమైనటువంటి ఈ పునర్జన్మలో కలిగేటువంటి ఈ దుఃఖాలయానికి వారు ఇక రానే రారు అని చెప్తూ ఉన్నారు. ఇంకా ఆయన చెప్తూ ఉన్నారు, ఆ బ్రహ్మ భువనాలోకాః పునరావర్తినో అర్జున మాముపేత్యతు కౌంతేయ పునర్జన్మ న విద్యతే. సో ఆయన చెప్తూ ఉన్నారు, ఈ ఉన్నటువంటి లోకాలన్నిటిలో అత్యున్నతమైనటువంటి ఆ బ్రహ్మలోకం వరకు కూడా అన్ని లోకాలు కూడా తిరిగి వచ్చేటువంటివే, పునరావృతమయ్యేటువంటివే. అంటే ఈ భౌతిక ప్రపంచంలో అత్యున్నత లోకం నుండి అత్యల్ప లోకం, అంటే బ్రహ్మలోకం నుండి నరకలోకం వరకు కూడా అన్ని పునరావృతమయ్యేటువంటివే. అంటే జనన మరణాలతో కూడుకున్నటువంటివే, పుట్టుక మరియు మరణం జరిగేటువంటి కష్టాల ప్రదేశాలే అని చెప్తూ ఉన్నారు. కానీ మాముపేత్యతి కౌంతేయ పునర్జన్మ న విద్యతే అంటూ ఉన్నారు. ఓ కుంటి కుమారుడా, నా నివాసానికి చేరుకున్నవాడు మరలా ఈ జనన మరణ చక్రాలలో, అంటే మరణ జన్మించడిక, అక్కడే శాశ్వతంగా ఉండేటువంటి ఆ దివ్యధామాన్ని చేరుకుంటారు అని చెప్తున్నారు. మరి ఎందుకు ఈ భౌతికమైనటువంటి ప్రపంచం తాత్కాలికమైనది అంటే చెప్తూ ఉన్నారు, ఓ పార్థ, జీవులన్నీ బ్రహ్మకు పగలు కాగానే మళ్ళీ మళ్ళీ జన్మిస్తూ ఉంటుంటాయి. రాత్రి రావడంతోనే ప్రకృతిలో లీనమవుతూ ఉంటుంటాయి. అంటే
ఆ బ్రహ్మ యొక్క పగటి కాలం అది కల్పము అని చెప్తూ ఉంటారు. ఒక కల్పం ప్రారంభము, కల్పాంతము అని అంటుంటాం. కల్పం ప్రారంభం కాగానే ఈ జీవులన్నీ కూడా ఉనికిలోకి వస్తూ ఉంటుంటాయి. కల్పాంతం కాగానే ఈ జీవులన్నీ కూడా నశించిపోవడం జరుగుతూ ఉంటుంటుంది. సో కాబట్టి అదే చెప్తున్నారు. బ్రహ్మకు పగలు కాగానే మళ్ళీ మళ్ళీ జన్మిస్తూ ఉంటుంటాయి. రాత్రి కావడంతోనే ప్రకృతిలో లీనమైపోతూ ఉంటాయి. కనుక ఈ లోకం భౌతిక ప్రపంచమంతా కూడా తాత్కాలికమైనది అని తెలియచేస్తున్నారు. సో వైదిక శాస్త్రం ప్రకారము ఆ కాలాన్ని, బ్రహ్మ యొక్క కాలాన్ని లెక్కగట్టినట్లయితే మనకి కలియుగము అనేటువంటిది 4,32,000 సంవత్సరాలు ఉంటుంది. మనం ఉంటున్నటువంటిది ఇప్పుడు కలియుగం. ఈ 4,32,000 సంవత్సరాల నిడివి కలిగినటువంటి ఈ కలియుగంలో సుమారు 5,125 సంవత్సరాలు మాత్రమే గడిచిపోయినవి. ఇంకా కలియుగం చాలా మిగిలి ఉన్నది. అలాగే ద్వాపర యుగము దీనికి 2 రెట్లు ఉంటుంది. అంటే 8,64,000 సంవత్సరాలు. త్రేతాయుగము 3 రెట్లు ఉంటుంది కలియుగానికి. కాబట్టి అది ఇక 12,96,000 సంవత్సరాలు ఉంటుంది. సత్యయుగము 4 రెట్లు, త్రేతాయుగం 3 రెట్లు, సత్యయుగము 4 రెట్లు ఉంటుంది. ఇవన్నీ కలిపితే ఒక మహాయుగము అని అంటారు. అంటే ఈ మహాయుగం యొక్క లెక్క అంటే కలియుగ ఇంటూ 10 అవుతుంది. అంటే 43,20,000 సంవత్సరాలు ఈ మహాయుగం. అంటే ఇక్కడ మరి ఇటువంటి మహాయుగాలు 1000 కలిస్తే ఆ బ్రహ్మదేవుడి యొక్క ఒక పగలు కాలము అంటారు. ఒక పగలు మాత్రమే 1000 మహాయుగాలు. ఒక మహాయుగం అంటే 43,20,000 సంవత్సరాలు. మరి 1000 మహాయుగాలు బ్రహ్మదేవుడి యొక్క ఒక పగలు అంటే కల్పం అంటారు దాన్ని. అది. సో ఇది ఇక్కడ అంటే ఇంత లెక్క కట్టవచ్చు. అలాగే ఆ బ్రహ్మదేవుడి యొక్క రాత్రి సమయం మనకి ఎలాగైతే పగలు రాత్రులు ఉన్నాయో ఆ బ్రహ్మదేవుడి యొక్క రాత్రి కూడా ఇంతే సమయాన్ని కలిగి ఉంటుంది అని చెప్తారు. సో కాబట్టి అంటే బ్రహ్మదేవుడి యొక్క పగటి కాలంలో ఈ జీవులన్నీ కూడా సృష్టి కల్పం ఉండి ఆయన రాత్రి రాగానే పోతూ ఉంటుంది. సో ఈ సమస్త విశ్వం యొక్క వ్యవధి బ్రహ్మ జీవిత కాలమైనటువంటి 100 సంవత్సరాలు. బ్రహ్మ కూడా 100 సంవత్సరాలు ఉంటుంది. అంటే అది లెక్క కట్టినట్లయితే 311 ట్రిలియన్ల 40 బిలియన్ల సంవత్సరాలు అవుతుంది అని చెప్తారు ఆ బ్రహ్మ యొక్క కాలం. కాబట్టి బ్రహ్మ కూడా 100 సంవత్సరాల తర్వాత ఈ దేహాన్ని వదిలి మరొక దేహాన్ని పొందడం, అంటే ఆ జీవుడు మరొక దేహాన్ని పొందడం జరుగుతూ ఉంటుంది. సో ఇక బ్రహ్మ ఆ భగవంతుని యొక్క ధామాన్ని గురించి, ఆ భౌతిక జగత్తు ఎందుకు అశాశ్వతమైందో చెప్పారు. ఇప్పుడు ఆ భగవంతుని యొక్క ధామాన్ని గురించి చెప్తున్నారు ఇక్కడ. ఆ దివ్య నివాసము అంటే ఆ భగవంతుని యొక్క నివాసము అవ్యక్తము. ఆ దివ్య ధామం ఏదైతే ఉందో అది ఆ దివ్య నివాసము అవ్యక్తము కానిది, నశింపు లేనిది. అంటే ఇక్కడ వ్యక్తము కానటువంటిది అవ్యక్తము, అది వ్యక్తము కానిది, నశింపు లేనిది, మరియు ఇది జీవుడి యొక్క పరమగమ్యము అని చెప్తున్నారు. జీవుడు అక్కడికి చేరుకున్న తర్వాత అతను తిరిగి మరలా ఈ భౌతిక ప్రపంచంలోనికి రాడు అని చెప్తున్నారు. అది నా యొక్క సర్వోన్నతమైనటువంటి లోకము అర్జున అంటూ ఆ భగవంతుడి యొక్క దివ్యధామం. అక్కడ ఆ భగవంతుని యొక్క దివ్య ధామంలో కావలసినవన్నీ కూడా ఒసగేటువంటి చింతామణులు ఉన్నాయి, దివ్య చింతామణులు ఉన్నాయి అని చెప్తూ ఉంటుంటారు. అలాగే అక్కడ ఆ భగవంతుడి ధామం ఏదైతే ఉందో అది అన్ని సర్వ కోరికలను తీర్చేటువంటి ఆ చింతామణి కల్ప వృక్షాలు ఉన్నాయని చెప్తారు. అలాగే ఎప్పుడు కావాలంటే అప్పుడు పాలు ఇచ్చేటువంటి ఆ గోవులు, సురభి గోవులు ఉన్నవి అని చెప్తూ ఉంటుంటారు. సో ఆ విధంగా ఆ భగవంతుడి యొక్క దివ్యధామం ఉంటుంది అని చెప్తారు. సో ఆ ఆధ్యాత్మిక ప్రపంచము చూస్తే అక్కడ మనము ప్రతి పదము కూడా ఒక పాటలాగే ఆనందమయంగా ఉండేటువంటిది. ప్రతి అడుగు కూడా నృత్యమే, నాట్యం చేసే విధంగా ఉండి ఆనందం తన్మయంతో నాట్యం చేసే విధంగా ఉంటుంది ఆ ప్రదేశము. అక్కడ ఆ భగవానుల వారు అనేకమైనటువంటి లక్ష్మీమాతలతో కలిసి ఆయన అక్కడ ఉంటారు అని చెప్తూ ఉంటుంటారు. ఇక మనం ఉంటూ ఉన్నటువంటి భౌతిక ప్రపంచం తీసుకున్నట్లయితే ప్రతి అడుగు కూడా ప్రమాదకరమైనటువంటిది. ప్రతి పనిలో కూడా మనము బాధలనే చూస్తూ ఉంటాం. దుఃఖాలయం అందుకే ఇది.
ఆ ఆధ్యాత్మిక ప్రపంచం యొక్క స్వభావాన్ని చూసినట్లయితే ఇది శాశ్వతమైనది, తప్పు లేనిది, అపరిమితమైనటువంటి ఆనందాన్ని ఇచ్చేటువంటిది, అన్ని కోరికలను నెరవేర్చేటువంటిది, ఆకర్షణీయమైనది, ప్రత్యక్ష శ్రేష్టమైనటువంటిది, అత్యున్నతమైనటువంటి లోకం ఇది. ఆ ఉన్న లోకాలన్నింటికంటే కూడా అత్యున్నతమైనటువంటి లోకము, ఇక తిరిగి రాని ప్రదేశము. ఆ అక్కడ సర్వ కోరికలను ఈడి నెరవేర్చేటువంటి ఒక చింతామణి ధామంగా ఆ బ్రహ్మ సమిత నందే వర్ణించబడినటువంటి ఆ ధామము, ఆ గోలోక బృందావనము, ఆ కృష్ణుడు భగవానుల వారి యొక్క ధామము అని చెప్తారు. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, ఓ అర్జున, సమస్త భూతాలను తనలో ఇముడ్చుకొని సకల లోకాలలో వ్యాపించి ఉన్న పరమాత్మను అచంచలమైన భక్తి వల్లనే పొందవచ్చు. సో ఆ భగవంతుడు అన్ని భూతాలు, అన్ని జీవులను తమలోనే ఇమిడ్చుకున్నాడు. అధిభూతము అని అది దైవము అని చెప్పాం కదా. అంటే ఈ మొత్తాన్ని కూడా అధిభూతం, ఈ భౌతికమైనటువంటి ప్రకృతి, జీవులు అన్నింటినీ కూడా తనలోనే ఇముడ్చుకున్నటువంటి ఆ సకల లోకాలలోనూ వ్యాపించి ఉన్నటువంటి ఆ పరమాత్ముణ్ణి అచంచలమైనటువంటి భక్తి వల్లనే పొందవచ్చు అని తెలియచేస్తూ ఉన్నారు. ఇంకా ఆయన చెప్తూ ఉన్నారు, ఓ భరతవంశీయులలో శ్రేష్ఠుడా, ఏ ఏ సమయాలలో ఈ జగత్తు నుండి వెళ్ళిపోవు యోగులు మరలా జన్మించరో లేదా పునర్జన్మ పొందుతారో చెబుతాను విను అంటూ చెప్తూ ఉన్నారు. ఆయన చెప్తూ ఉన్నారు, ఆ అగ్నిదేవుని ప్రభావంతో, అంటే ఆ వెలుతురు సమయంలోను అని, అలాగే కాంతిలో పగలు లేదా ఏదేని శుభగడియలలో శుక్లపక్షంలో 6 మాసాల ఉత్తరాయణంలో మరణించేటువంటి వారు ఆ పరబ్రహ్మమును ఎరిగిన వారికి బ్రహ్మప్రాప్తి కలుగుతూ ఉంటుంది అని తెలియచేస్తూ ఉన్నారు. అంటే ఆ పరబ్రహ్మాన్ని ఎరిగినటువంటి బ్రహ్మ విధులు ఆ అగ్నిదేవుడు ప్రభావము యందును, అలాగే కాంతి యందు, పగటి యందు, అలాగే పగటి యందు ఏదేని శుభగడియలలో, శుక్లపక్షం, మనం కృష్ణపక్షము శుక్లపక్షము అని అంటుంటాం. శుక్లపక్షము అనేటువంటిది వెలుతురుగా ఉండేటువంటి పక్షము. మనం పౌర్ణమి ఆ టైం అని చెప్తాం. కృష్ణపక్షము అమావాస్య. ఆ విధంగా 6 మాసాలు అంటే సూర్యుడు ఉత్తరాయణంగా ప్రయాణించేటువంటి పుణ్యకాలం అంటారు. అది ఉత్తరాయణ కాలం, పుణ్యకాలం అంటారు. ఆ కాలాలలో ఎవరైతే దేహాన్ని వదిలివేస్తూ ఉంటుంటారో వారు ఆ పరబ్రహ్మాన్ని పొందుతారు అని తెలియజేస్తున్నారు. అలాగే మరొక సమయమైనటువంటి ఆ పొగయందు, రాత్రి యందు, అలాగే కృష్ణపక్షమందు, అలాగే మరొక అయినటువంటి 6 మాసాల సమయం సూర్యుడు దక్షిణంగా అంటే ప్రయాణించేటువంటి ఆ దక్షిణ దిశలో ప్రయాణించేటువంటి ఆ దక్షిణాయన కాలంలో మరణించేటువంటి యోగులు ఆ చంద్రలోకాన్ని చేరి అక్కడ కొంతకాలము ఆ సుఖాలను అనుభవించి మళ్ళీ మానవలోకంలోనికి తిరిగి వస్తారు, అంటే పునర్జన్మ పొందుతారు అని చెప్తున్నారు. సో అలాగే ఇంకా ఆయన చెప్తూ ఉన్నారు, ఈ వేదాల ఆ యొక్క అభిప్రాయం ప్రకారము శుక్లపక్షము, కృష్ణపక్షము అనేటువంటి రెండింటిని జగత్తులో శాశ్వతమైనటువంటి మార్గాలుగా చెప్తారు అని చెప్తున్నారు. శుక్ల మార్గంలో పయనించినటువంటి వారికి జన్మ రాహిత్యము, కృష్ణ మార్గంలో పోయినటువంటి వాడికి పునర్జన్మలు కలుగుతాయి అని తెలియచేస్తూ ఉన్నారు. సో అలాగే ఇక్కడ మనము ఈ దేహాన్ని వదిలేటువంటి విషయాలలో యోగులు, జ్ఞానులు సాధారణంగా శుక్ల మార్గంలో వెళ్తారు అని చెప్తారు. వారు ఆ బ్రహ్మ పదాన్ని పొందుతారు అని చెప్తారు. సాధారణ కామ్యకర్మలలో నెలకొనేటువంటి వారు చీకటి కాలంలో వెళ్తారు అని చెప్తారు. వారు ఉన్నతమైనటువంటి లోకాలకు వెళ్ళడము, అక్కడ కొంతకాలము సుఖాలను అనుభవించడము, తిరిగి రావడం జరుగుతూ ఉంటుంది అని చెప్తారు. కానీ భగవంతుని యొక్క భక్తులు ఎవరైతే ఉన్నారో ఏ సమయంతో సంబంధం లేకుండా, అంటే వెలుతురు సమయం కానీ లేదా చీకటి సమయం అనేటువంటి, అంటే శుక్ల కృష్ణ పక్షాలతో సంబంధం లేకుండా, ఏ సమయము అనేటువంటిది సంబంధం లేకుండా వారు ఏ సమయంలో దేహాన్ని వదిలివేసిన ఆ భగవంతుని యొక్క కృష్ణలోకాన్ని చేరుకుంటారు అని తెలియజేస్తున్నారు. సో ఇంకా చెప్తున్నారు ఆయన, ఓ అర్జున,
ఈ రెండు మార్గాలు తెలిసిన, అంటే ఇంతకుముందు చెప్పుకున్నట్లుగా శుక్ల కృష్ణ పక్ష మార్గాలు, అంటే వెలుతురు మార్గము, చీకటి మార్గము అనేటువంటి ఆ రెండు మార్గాలు కూడా తెలిసినా కూడా నా భక్తులు ఎప్పుడు కూడా కలవరపడరు, అందువల్ల నీవు ఎల్లప్పుడూ భక్తి యందు స్థిరపడు అర్జున అంటూ తెలియజేస్తున్నారు. చెప్తూ ఇక ఈ అధ్యాయంలోని చివరి శ్లోకంలో ఈ విధంగా ఆయన చెప్తూ ఉన్నారు. వేదేషు యజ్ఞేషు తపసు చైవ దానేషు యత్ పుణ్యఫలం ప్రదిష్టం అత్యేతి తత్సర్వమిదం విదిత్వా యోగి పరం స్థానముపైతి చాధ్యం. సో ఆయన చెప్తున్నారు ఇక్కడ, భక్తియుత సేవ మార్గాన్ని అంగీకరించినటువంటి వ్యక్తి, అంటే భక్తి మార్గంలో ప్రయాణించేటువంటి వ్యక్తి ఎవరైతే ఉన్నారో, ఆ భక్తియుత సేవను అనుసరించేటువంటి వారు ఎవరైతే ఉన్నారో వారు వేదాధ్యయనము చేయడము, యజ్ఞ నిర్వహణలు, తపస్సులు చేయడము, దాతృత్వము ఇవ్వడము లేదా తాత్విక మరియు కామ్య కర్మలను అనుసరించడము వలన కలిగేటువంటి పుణ్య ఫలాలను అధిగమించి వీటన్నింటినీ పొందగలుగుతారు. చివరికి అతడు నిత్యమైన పరంధామాన్ని చేరుకుంటారు అని చెప్తూ ఉన్నాను. అంటే ఇక్కడ వేదాధ్యయనము చేయడం వల్ల లేదా తీవ్రమైనటువంటి తపస్సులతో కూడినటువంటి యజ్ఞాచరణలను చేయడం వలన, దాన ధర్మాలు చేయడం వలన, తాత్విక మరియు కామ్య కర్మలను వనరించడం వలన కలిగేటువంటి ఫలితాలు ఏదైతే ఉన్నాయో వీటన్నింటినీ కూడా సరళమైనటువంటి ఆ భక్తి మార్గాన్ని అనుసరించినటువంటి వారు పొందుతారు. వాటికన్నిటికంటే కూడా అధికమైనటువంటి ఆ భగవంతుని యొక్క దివ్యధామమైనటువంటి ఆ పరంధామాన్ని చేరుకుంటారు అని తెలియచేస్తూ ఉన్నారు ఆ కృష్ణ భగవాన్. అంటే ఇక్కడ ఈ శ్లోకంలో ముఖ్యంగా ఆయన తెలియచేసేటువంటిది ఆ కృష్ణ భక్తి రసాభావనను మరియు ఆ భక్తియుత సేవను గురించి ప్రత్యేకంగా ఈ శ్లోకంలో, ఈ అష్టమ అధ్యాయం యొక్క సారాంశంగా ఈ శ్లోకము చెప్పబడుతుంది. ప్రతి ఒక్కరు కూడా ఆ ఆధ్యాత్మిక విషయాలను అనుసరించి, అంటే ప్రామాణికమైనటువంటి గురువులను అనుసరించి లేదా ప్రామాణికమైనటువంటి శాస్త్రాలను అనుసరించి ఆ భగవంతుని యొక్క భక్తియుత సేవలో నిమగ్నం అవ్వడం ద్వారా వివిధ రకాలైనటువంటి మార్గాలలో పొందేటువంటి ఫలితాలన్నింటినీ పొందుతారు. వాటికంటే ఉన్నతంగా ఆ భగవంతుని యొక్క దివ్య ధామాన్ని చేరుకుంటారు అని చెప్తున్నారు. కాబట్టి ఈ 7 మరియు 8 అధ్యాయాలు ఆ భగవంతుని యొక్క, అంటే ఆ భగవంతుని యొక్క విజ్ఞానము, ఆ భగవంతుని యొక్క విజ్ఞానాన్ని తెలుసుకోవడం ద్వారా ఏ విధంగా ఆ భగవంతుణ్ణి పొందవచ్చు, ఆ భగవంతుణ్ణి చేరుకోవచ్చు అనేటువంటి విషయాలని ఈ 2 అధ్యాయాల్లో మనం తెలుసుకోవడం జరుగుతూ ఉంటుంది ముఖ్యంగా. సో ఆ విధంగా మరి భక్తి మార్గంలో మనము పురోభివృద్ధి చెందడానికి మనందరం కూడా నిరంతరం కూడా ఈ కలియుగ ధర్మంగా ఉన్నటువంటి హరినామ సంకీర్తనం, ఆ భగవంతుని యొక్క నామాలను నిరంతరము జపించడం ద్వారా అత్యున్నతమైనటువంటి స్థితిని పొందవచ్చు అని చెప్తారు. సో అందుకే అందరూ కూడా జపించండి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ.